আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, এন এক্কান সময় তোঁয়ারার সামনে আইয়ের, অতি সত্বর আইয়ের, সায়াতি, সিন ইস্তেকবালে গরিবল্লাই, সায়াতি, অতি সত্বর আইয়ের, আলান নাসি জামানুন, ও আঁর উম্মত, তোঁয়ারার সামনে এন এক্কান সময় পরিস্থিতি আইয়ের, সমাজর মইধ্যে এক্কান ঘরও বাকি ন থাইবো সুদ ছাড়া। হদ্দে ফাইন লাম ইয়াকুলহু আসাবাহু মিন বুখারি। আজি সাব, সুই সাব, মৌলভী সাব, মুফতি সাব, মুহাদ্দিস সাব, সরাসরি সুদ ন হাইলেও ইতারও বাড়ির ফাশদি যিন বাড়ি আছে, চতুর্পাশে বাড়ির মইধ্যে সুদর টিঁয়া দি বাজার গরি তরকারি রাঁধের দে ইনর ধোঁয়া আজি সাব, মৌলভী সাব, সুই সাবর ঘরর ভিতর অইলেও ঢুকিবোই। তার মানি সমাজর মইধ্যে ব্যাপক হারে সুদ বাড়ি যাইবোই। আল্লাহর পয়গম্বরে বয়ান ফরমার, উম্মত, সুদত্তুন বাঁচো, সুদত্তুন বাঁচো। সুদর 1 টিঁয়ার গুনাহ হত বড় হইত ফারন নি? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, দিরহামু রিবান, সুদর উগ্গুয়া টিঁয়া, ইয়াকুলুহুর রাজুলু, হনকিয়ে যদি হায়, ওয়া হুয়া ইয়ালামু, ইবায় জানে উন সুদ দে, জানিয়েরও হনকিয়ে যদি 1000, 10,000, 1 লাখ, 2 লাখ নয়, শুধু 1 টিঁয়া যদি সুদর হনকিয়ে ভক্ষণ গরে, জানি সত্ত্বে, আল্লাহর পয়গম্বরে বয়ান ফরমার, সুদর 1 টিঁয়ার মইধ্যে গুনাহ হত্তর অইয়ে হইত ফারন নি? হদ্দে 36 বার জেনা ব্যভিচারত যেদিক্কিন গুনাহ, নাউজুবিল্লাহ হঅ। একবার দুইবার নয়, 36 বার জেনা ব্যভিচারত যেদিক্কিন গুনাহ অয়, সুদর মাত্র উগ্গুয়া টিঁয়ার মইধ্যে ইয়াত্তুনও বেশি গুনাহ, নাউজুবিল্লাহ। আল্লাহর পয়গম্বর জিবরাইল আমিনত্তুন ফুছার লদ্দে, ও ভাই জিবরাইল, এত বিশাল বিশাল ফেটঅলা, যেডে ভাত দিত্তু তাই ভিতরে দেহা যাদ্দে বিষাক্ত সাপে দংশন গরের, বিচ্ছুয়ে কামড় মারের, কুইচ্চায় কামড় মারের। উন হন মানুষ যারার ফেট বড় বড় বিল্ডিং, বড় বড় ঘর ফান ফান গিয়ই, এভাবে শাস্তি দিয়া যার? আল্লাহর পয়গম্বররে জিবরাইল আমিনে হদ্দে, হুজুর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উন অইয়ে দে অনর উম্মতর ওই সমস্ত মানুষ যারা দুনিয়ার মইধ্যে সুদর হাজ কারবার গইত্তো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সুদত্তুন বাঁচো, সুদত্তুন বাঁচো, সুদ ছাড়ি দো, হালাল পন্থায় উপার্জন গরো, প্রয়োজনে শাক দি হঅ, বাজি দি হঅ, হারাম পন্থায় উপার্জন গরি দুনিয়ার মইধ্যে মাছ গোস্ত হাই, বিল্ডিং বাঁধি ফইসাওয়ালা কুয়ালাই কি লাভ অইবো? সম্পদ বেগ্গিন রাহিয়েরে অনে কবরত যাইবান গই, অনর সম্পদ লইয়েরে অনর ফুয়ায় ফুর্তি গরিবো, কবরর মইধ্যে অনে ফেরেশতার ফিডা হাইবান। এতাল্লাই এইল্লা বেকুইপ্পাই ন গরিবান। সুদত্তুন বাঁচো, সুদত্তুন বাঁচো। আল্লাহ পাক রব্বুল আলামিনে কোরআনে মাজিদত বয়ান ফরমার, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া যারু মা বাকিয়া মিনার রিবা ইন কুনতুম মুমিনিন। আল্লাহর হাঁছে যে হনো দোয়া কবুল অইবল্লাই দুইয়ান শর্ত। উগ্গুয়া মানুষ যদি চায় আঁর যে হনো দোয়া আল্লাহ কবুল গরুক, হনো ইমানদারে যদি ইচ্ছে গরে আঁর যে হনো দোয়া আল্লাহ কবুল গরুক, ইবাত্তুন দুইয়ান জিনিস পাক রাহা ফরিবো। এক্কান অইয়ে দে জুবান, আর এক্কান অইয়ে দে ফেট। আল্লায় সমস্ত দোয়া কবুল গরিবল্লাই দুইয়ান শর্ত, এক্কান অইয়ে দে আকলে হালাল, আর এক্কান অইয়ে দে সিদকে মকাল। এক্কান অইয়ে দে হানা হালাল অওয়া ফরিবো, আর এক্কান অইয়ে দে মুখদি মিছা হতা, গিবত, শেকায়ত বারিত ন ফারিবো। মুখ যদি মিথ্যা, গিবত, শেকায়তত্তুন পবিত্র তাহে, আর ফেট যদি হারামত্তুন পবিত্র তাহে, ও বন্দা, অনে দলঘাটত্তুন বইয়েরে পরওয়ারদেগারে আলম হইয়ে। ডাক মারনর সাথে সাথে অনর ডাক ইবা ডাইরেক্ট আরশে আজিম ফইজ্জন্ত ফোঁছিবো। সুবহানাল্লাহ। چون شکم را پاک داری از حرام، چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام، مرد ایماندار باشی والسلام. ইয়ারা এত দোয়া গরির, ফিলিস্তিনর লাই গরির, নিজর লাই গরির, ফোয়ার লাই গরির, বেইয়র লাই গরির, মানে যেল্লা দোয়া আঁরা ন গরি নিয়া, কিন্তু দোয়া ইন এক্কানও উঅর মিক্কা ন উডের, কবুল নঅর, হারন কি? হদ্দে হুজুর, আঁরার গিনে না নঅর, ভালা হতা। অনরা মৌলভী সাব থানার গিনে নঅর দে? মৌলভী সাব থানার ফেডর ভিতর অনরা হারাম ঢুকাই দিয়ন দে এতল্লাই। হদ্দে হো। আঁই ন, রসুলে হইয়ে দে। হাদিস শরীফর মইধ্যে আছে দে, কিয়ামতর আগে আগে সুদ এন ব্যাপকভাবে অই যাইবো দে, একজন মানুষও সুদত্তুন বাঁচি ন ফারিবো। একজনও। তো হদ্দে হুজুর, একজনও বাঁচি ন ফারিলে, এডে তো বউত মানুষ ন হাইতে দেহা যায়। ইতে ডাইরেক্ট ন হাইলেও সুদর বাফ অইলেও ইতার নাকদি, গালর ভিতর অথবা হানর ভিতর অথবা ঘরর ভিতর ঢুইক্কে। বাফ অইলেও ঢুইক্কে। কেনগরি? আল্লার পয়গম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: ليأتين على الناس زمان لا يبقى أحد إلا آكل الربا، فإن لم يأكله أصابه من بخاره، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, এন এক্কান সময় তোঁয়ারার সামনে আইয়ের, অতি সত্বর আইয়ের, সায়াতি, সিন ইস্তেকবালে গরিবল্লাই, সায়াতি, অতি সত্বর আইয়ের, আলান নাসি জামানুন, ও আঁর উম্মত, তোঁয়ারার সামনে এন এক্কান সময় পরিস্থিতি আইয়ের, সমাজর মইধ্যে এক্কান ঘরও বাকি ন থাইবো সুদ ছাড়া। হদ্দে ফাইন লাম ইয়াকুলহু আসাবাহু মিন বুখারি। আজি সাব, সুই সাব, মৌলভী সাব, মুফতি সাব, মুহাদ্দিস সাব, সরাসরি সুদ ন হাইলেও ইতারও বাড়ির ফাশদি যিন বাড়ি আছে, চতুর্পাশে বাড়ির মইধ্যে সুদর টিঁয়া দি বাজার গরি তরহারি রাঁধে দিনর ধোঁয়া আজি সাব, মৌলভী সাব, সুই সাবর ঘরর ভিতর অইলেও ঢুকিবোই। তার মানি সমাজর মইধ্যে ব্যাপক হারে সুদ বাড়ি যাইবোই। আল্লার পয়গম্বরে বয়ান ফরমার, উম্মত, সুদত্তুন বাঁচো, সুদত্তুন বাঁচো। সুদর 1 টিঁয়ার গুনা হত বড় হইত ফারন্নি? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, দিরহামু রিবান, সুদর উগ্গুয়া টিঁয়া, ইয়াকুলুহুর রাজুলু, হনকিয়া যদি হায়, ওয়া হুয়া ইয়ালামু, ইবায় জানে উন সুদ দে, জানিয়েরও হনকিয়া যদি 1000, 10,000, 1 লাখ, 2 লাখ নয়, শুধু 1 টিঁয়া যদি সুদর হনকিয়া ভক্ষণ গরে, জানি সত্ত্বে, আল্লার পয়গম্বরে বয়ান ফরমার, সুদর 1 টিঁয়ার মইধ্যে গুনা হত্তর অইয়ে হইত ফারন্নি? হদ্দে 36 বার জেনা বেভিচারত যেদিগ্গিন গুনা, নাউজুবিল্লাহ হ। একবার দুইবার নয়, 36 বার জেনা বেভিচারত যেদিগ্গিন গুনা অয়, সুদর মাত্র উগ্গুয়া টিঁয়ার মইধ্যে ইয়াত্তুনও বেশি গুনা, নাউজুবিল্লাহ। হবার? 36 বার বেভিচারত যেদিক্কিন গুনা, ইন বেগ্গিনরে একত্রিত গইল্লে সুদর 1 টিঁয়ার গুনার ফইন্য অইবো দে, শুধু 1 টিঁয়ার গুনা। ও ভাই, কিয়ায় ফরে হাইবো, কিয়ায় সরে হাইবো, কিয়ায় আঁশি খুশি হাইবো, বই বই, আর কিয়ায় দুখ মিন্নত গরি হাইবো। দুনিয়ার হায়াত ফুরাই যাইবোই। রিজিকর মালিক অইলদে আল্লাহ। অনত্তু হামাহাই সুদ হাইয়েরে রিজিক তোয়া ফরিবো, হতা আছে না? এতল্লা শুন, হারামত কা বাজিতা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, সুদর মইধ্যে বলে 70 গান গুনাহ আছে। হন? 70 গান। 1 নম্বর যিয়ান আছে, ইয়ান অইলদে বেগ্গুনত্তু বড়। 2 নম্বর গান ইয়াত্তু এক্কা গরি ছোঁড়ো। 3 নম্বর গান আরেক্কা ছোঁড়ো। 70 নম্বর গান ন মাতে। 1 নম্বর গান যদি বড়, 2 নম্বর গান ইয়ানত্তু ছোঁড়ো, 3 নম্বর গান ইয়ানত্তু ছোঁড়ো, 4 নম্বর গান ইয়ানত্তু ছোঁড়ো, তো 70 নম্বর ইয়ান হত অইবো? বেগ্গিনত্তু ছোঁড়ো। গুনাহ বেগ্গিনত্তুন এব্বেরে গুরা ছোঁড়ো। ইয়ান হত হইতারান নি? আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: الربا 70 جزءا، أيسره أن ينكح الرجل أمه، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত, সুদর মইধ্যে 70 গান গুনাহ আছে। 1 নম্বর গান বেগ্গিনত্তুন বড়, 2 নম্বর গান তার চাইয়ে সামাইন্য ছোঁড়ো, 3 নম্বর গান আরেক্কা ছোঁড়ো, 4 নম্বর গান আরো এক্কা ছোঁড়ো, 70 নম্বর যিয়ান আছে ইয়ান অইলদে বেগ্গিনত্তুন ছোঁড়ো। এই বেগ্গিনত্তুন ছোঁড়ো সুদর গুনাহ কি হইত ফারন নি? আল্লাহু আকবার। নাউযুবিল্লাহি মিন যালিক। আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক। পয়গম্বরে বয়ান ফরমার, আন ইয়ানকিহার রাজুলু উম্মা। পয়গম্বরে ফরমাদ্দে, সুদর একেবারে ছোঁড়ো গুনাহ অইয়্যে দে সন্তান আপন মায়ের সাথে ব্যভিচারে লিপ্ত হওয়া। নিজর সন্তানে ফোয়াই মার লাই ব্যভিচারত লিপ্ত অন, যেত্তর গুনাহ, ইয়ান বলে সুদর এব্বেরে ছোঁড়ো গুনাহ। বড় যিন আছে, আরো 69 গান, ইনত্তু বারা বড় দেরি। এবার হদিগ্গিন গুনাহ চঅন সুদর। ইবা হন মাস চলেদ্দে? রজব। এই ইবা হন মাস? রজব মাস। এই মাসর মইধ্যে আঁরার নবীর মেরাজর ভ্রমণ অইয়্যে। কিয়র? মেরাজত গিয়ে দে ন? বিভিন্ন রওয়ায়াত আছে, কিন্তু প্রসিদ্ধ মতামত অনুযায়ী এই মাসত আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হডে গিয়ে দে? মেরাজ শরীফত গিয়ে দে। আল্লাহ আঁরার নবীরে যিয়ান মেরাজ শরীফর ভ্রমণ গরাইয়্যে, ইয়ান অইয়্যে দে সুপার মেরাজ। সুবহানাল্লাহ ন হঅর? সুবহানাল্লাহ। কি মেরাজ? সুপার মেরাজ। সুপার মেরাজ। অর্থাৎ সুপার মার্কেটত যেন বেগ্গিন ফাআ যায়, সমস্ত নবী অলরে যেদিন মেরাজ আল্লায় গরাইয়্যে, ইন বেগ্গিন আঁরার নবীর মেরাজর ভিতরে আছে। সুবহানাল্লাহ। ইয়ান নাম দিয়ে দে আঁরার উস্তাজে মোহতারাম হাকিমুল ইসলাম আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে হঅন না আমিন। আমিন। হুজুরে হঅদ্দে আঁরার নবীর যিয়ান মেরাজ অইয়্যে, ইয়ান অইয়্যে দে কি মেরাজ? সুপার মেরাজ। এই সুপার মার্কেট নাই নে? সুপার মার্কেটর মইধ্যে অল আইটেম ফাআ যায়। ইয়ো আঁরার নবীর মেরাজর ভিতরে সমস্ত নবীর মেরাজ বেগ্গিন ফাআ যায়। যেমন আদম আলাইহিস সালামর মেরাজ আছিল দে উঅরত্তু নিচে আইয়্যন। ঈসা আলাইহিস সালামর মেরাজ অইয়্যে দে নিচত্তুন উঅরে যন। মুসা আলাইহিস সালামর মেরাজ অইয়্যে দে ফাআরত আঁডন। ইউনুস আলাইহিস সালামর মেরাজ অইয়্যে দে ফানির ভিতরে। ন মাতো। ইব্রাহিম আলাইহিস সালামর মেরাজ অইয়্যে দে অইনর ভিতরে। আর নয় না? হদ্দে সমস্ত নবী অলর যেদিক্কিন মেরাজ অইয়্যে, আঁরার নবীর এক মেরাজর মইধ্যে বেগ্গিন আছে। সুবহানাল্লাহ। তাইলে ইবারে হয় দে কি মেরাজ? মনত থাইবো না? ইনশাআল্লাহ। এই মেরাজর দিন রাতিয়া আঁরার নবীয়ে জাহান্নাম পরিদর্শন গরেদ্দে এডে হদুন মানুষ দেইক্যে দে জাহান্নামত। জাহান্নামত মইধ্যে মানুষ গেইয়্যে নে নাকি যাইবো দে? হদ্দে ইবা হন বাজা বাজা ফেলাইয়ে। এই যে বিচার অইয়্যে নে, হিসাব অইয়্যে না? কিয়ামতর দিন অইবো দে না? তো জাহান্নামত দেইক্যে হর? হদিন জিনিস আছে দে, যুক্তি দিয়েরে ন বুইজ্জো। আল্লায় যেইল্লা হইয়্যে এইল্লা মানি ল, ইয়ানরে হয় দে ইমান। আল্লায় যেন গরি দেহাইয়্যে, এন গরি দেহাইয়্যে দে। আঁত্তু শুধু মানি লওয়া ফরেদ্দে, আঁরার নবীয়ে দেইক্যে দে ইয়ান। ইবারে হয় দে ইমানদার। হদ্দে না, ইবা যুক্তির যুগ, আঁরারে বুঝাই দিয়া ফরিবো। আচ্ছা, বুঝো। এই যে ইয়র মইধ্যে ক্যামেরা লাগাইয়েরে ইন বেগ্গিন ভিডিও গরের। এডে আঁই হতা যিন হইর ইন বেগ্গিন রেকর্ড অদ্দে ন? ইয়ে তো 10 বছর ইসলামী যুব একতা সংগঠনে গরিগ্যে মাহফিল। আর 20 বছর ফরে 30তম মাহফিল ইয়ান আইতে আইতে যুবক উন বেগ্গুন যেত্তে বুড়ো অই যাইবো। ইয়ে যুন ফুয়া আছে, উনে মাহফিল ইয়ান ন ধরিবো? ইতারা যদি চায়, আজিয়াত্তুন 20 বছর আগে জানুয়ারি মাসর 15 তারিখ এশারর ফরে সুদর ওয়াজ গরিগিল দে, ওয়াজ সান এক্কা গরি আঁরা ফুনিত ফারি নে চাই, ফারিবো না? মাইল্লে ন আইবো? তই তো আল্লার দিয়া ব্রেইনে যদি 20 বছর আগরগিন 20 বছর ফরে দেহাইত ফারে, চাইত ফারে, তইলে যে আল্লায় সমস্ত ব্রেইন বেগ্গিন বানাইয়্যে, 2000 বছর ফরে অইবো দে বেগ্গিন 2000 বছর আগে নবীরে দেহাইত কেন ফাইত্তো? ন মাতো। ন ফারিবো? ফারিবো। আঁরার নবী যেত্তে জাহান্নামত গিয়ে এডে দেহেদ্দে বলে মানুষ হদুন সাঁতার হাডের, আঁসুরের। হডে? এন উগ্গুয়া নাহারত, এন এক্কান দরিয়াত, হালত, সাগরত, ইয়ানর ফানি অইয়্যে দে সম্পূর্ণ রক্তর মতো লাল। লাল ফানি। উন এডে সাঁতার হাডের। এহন হতন আঁসুরিত ফারিবো? বল ন ফরে আঁসুরিলে? এহন বল যেত্তে ফরে, আস্তে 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 কুরত ভিত্তো চায়। হাঁচা থাইতো চায় দিবো। এডে হাঁচার মইধ্যে চতুর্পাশে বড় বড় ফাত্তর লইয়েরে ফেরেশতা অল থিয়াই থাইক্যে। কুরত যেত্তে ভিত্তো চায় মুরব্বি, ফেরেশতা অলে বলে ফাত্তর লই ধুম গরি মাথা চাই মারি, মাথা ইবা তছনছ গরি ফেলাই। আবার জোড়া লাগি যাগই, আবার আঁসুরাত থাহে। ইতারার শাস্তি ইতা আঁসুরাত থাইবো দে। কুলত ভিত্তো দিতো ন। ও মারে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেত্তে ইয়ান দেইক্যে, চিন্তাত ফরি গিয়ে, ও মারে, ও হন হন অইবো? ইহুদি খ্রিস্টান ফানলার, নাস্তিক অল ফানলার, এইল্লা শাস্তি দে নিয়ে। জিব্রাইলত্তুন ফুছার লদ্দে, ও জিব্রাইল, من هؤلاء؟ ও জিব্রাইল, এভাবে রক্তর নাহারর মইধ্যে আঁসুরি আঁসুরিয়েরে শাস্তি দিয়া যাদ্দে উন হন মানুষ, আঁরে এক্কা ন জানাইবা নে? জিব্রাইলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উন অইয়্যে দে অনর উম্মতর ওই সমস্ত নারী এবং পুরুষ, যারা দুনিয়ার মইধ্যে সুদর লেনদেন গরিগ্যে, নাউজুবিল্লাহ। যারা দুনিয়াত সুদর লেনদেন গরিগ্যে, ইতারারে কিয়ামতর ময়দানত আল্লায় শাস্তি দিবো দে, রক্তর সাগরর মইধ্যে সাঁতার কাটাত দিবো, আঁসুরাত দিবো, কুরত ফইস্তো চাইলে মত্তর ফেরেশতা অলে ফাত্তর মারি মাথা ফাডি তছনছ গরি দিবো। আর এক হাদিসত আছে দে, সুদি অলর ফেট বলে কিয়ামতর ময়দানত ঘর ফান ফান দেহা যাইবো। আবার ভিতরে, বাদ দিত্তু তাই ভিতরে আফ, কুইস্যা, বিচ্ছু, ইনে হঁরার দে, ইন বেগ্গিন বাদ দিত্তু তাই ভিতরে দেহা যাইবো। অত মানে চামড়া দিলে দেহা যায় নাকি? ফেট যেত্তে ডঁর অইবো, চামড়া ফাতল অই ন যাইবো? ফদানা যত বেশ ফুলে তত ফাতল অই যাগই, দেইক্যো না? ফদানা যত বেশ ফুলাইবো, তত কি অই যাইবো? ইয়ো ফেট ইবার ভিতরে কি আছে, ইয়া দেহা ন যার। ইবা যেত্তে ঘর ফান অইবো, তো ফেটর চাম যিয়ান আছে, ইয়ান একেবারে ফিরফিরি ফাতল অই ন যাইবো? তাইলে বাদ দিত্তু তাই ভিতরে দেহা যাইবো। আল্লার পয়গাম্বর জিব্রাইল আমিনত্তুন ফুছার লদ্দে, ও ভাই জিব্রাইল, এত বিশাল বিশাল ফেটঅলা, যেডে বাদ দিত্তু তাই ভিতরে দেহা যাদ্দে বিষাক্ত সাপে দর্শন গরের, বিচ্ছুয়ে কামড় মারের, কুইস্যায় কামড় মারের। উন হন মানুষ যারার ফেট বড় বড় বিল্ডিং, বড় বড় ঘর ফান ফান অই গিয়ই, এভাবে শাস্তি দিয়া যার? আল্লার পয়গম্বররে জিবরাইল আমিনে হদ্দে, হুজুর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উন অইয়্যে দে অনর উম্মতর ওই সমস্ত মানুষ, যারা দুনিয়ার মইধ্যে সুদর হাজ হারবার গইত্যো, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সুদত্তুন বাঁচো, সুদত্তুন বাঁচো, সুদ ছাড়ি দঅ, হালাল পন্থায় উপার্জন গরো, প্রয়োজনে শাক দি হঅ, বাজি দি হঅ, হারাম পন্থায় উপার্জন গরি দুনিয়ার মইধ্যে মাছ গোস্ত হাই, বিল্ডিং বাঁধি ফইসাওয়ালা কোয়ালাই কি লাভ অইবো? সম্পদ বেগ্গিন রাহিয়েরে অনে কবরত যাইবান গই, অনর সম্পদ লইয়েরে অনর ফুয়ায় ফুর্তি গরিবো, কবরত মইধ্যে অনে ফেরেশতার ফিডা হাইবান। এতাল্লাই এইল্লা বেকুইপ্পাই ন গরিবান, সুদত্তুন বাঁচো, সুদত্তুন বাঁচো। আল্লাহ পাক রব্বুল আলামিনে কোরআনে মাজিদত বয়ান ফরমার, يا أيها الذين آمنوا اتقوا الله وذروا ما بقي من الربا إن كنتم مؤمنين। আল্লাহ হদ্দে, ও ইমানদার, সুদ ছাড়ি দঅ। সুদ ছাড়ি দঅ, যদি ইমানদার অইয়ো দে, যদি ইমানদার অইয়ো দে। আচ্ছা, আল্লাহ হনো মিক্কা এন হইয়ে নিয়া, এই আঁর বন্দা অল, যদি নোয়াজ ন ফইল্লে, আঁই তারাল্লা যুদ্ধ গরি মারি ফেলি, এন হইয়ে না? এনে দুজুগত দিবো, এন হইয়ে দে। রোজা ন থাইলে মারি গিয়ুম, এন হইয়ে দে। জকাত ন দিলে সম্পদ ইনরে আফদ্দ বিচ্ছু বানাই গলার মইধ্যে লটকাই দিবো, এন হইয়ে দে। কিন্তু সুদ ইয়ান এন মারাত্মক দে, ডাইরেক্ট ইয়ানর বিয়াফারে আল্লাহ হই ফেলাইয়ে দে, সুদর বিয়াফারে আঁই আল্লাহ সুদি অলল্লাই ডাইরেক্ট যুদ্ধ গরি গিয়ুম। ডাইরেক্ট কি গরি গিয়ুম? যুদ্ধ ঘোষণা। যুদ্ধর ঘোষণা। এইল্লা দুইয়ান অফরাধ আছে বলে। হউয়ান? দুইয়ান অফরাধর বিয়াফারে আল্লাহ ডাইরেক্ট যুদ্ধর ঘোষণা গরি গিয়ে। হউয়ান অফরাধ? দুইয়ান অফরাধ। 1 নম্বর অইয়ে দে সুদ। হ, 1 নম্বর? 1 নম্বর সুদ। সুদ। 2 নম্বর অইয়ে দে যারা হক্কানি ওলামায়ে কেরাম অলল্লা বিদ্বেষ রাইবো, বেয়াদবি গরিবো। হাদিসে কুদসির মইধ্যে আল্লায় ফরমাদ্দে, "من عادى لي وليا فقد آذنته بالحرب"। হাদিসে কুদসি হয় দে, هو الحديث الذي يبينه النبي بلفظه وينسبه إلى ربه। হাদিসে কুদসি হয় দে, হতা অইয়ে দে সরাসরি আল্লার, কিন্তু জুবান অইয়ে দে আঁরার নবীর। তইলে আঁরার নবীয়ে আল্লার হতা উক্তি স্বরূপ মানুষ অলরে বয়ান গরে, ইবারে হয় দে কি? হাদিসে কুদসি, হাদিসে কুদসি। ইবার মইধ্যে আল্লাহ নিজে হদ্দে, খবরদার, যারা আঁর হক্কানি ওলামায়ে কেরাম অলল্লাই বিদ্বেষ রাইবো, বেয়াদবি গরিবো, فقد آذنته بالحرب, আমি আল্লাহ তারাল্লাই যুদ্ধর ঘোষণা দিলাম। তইলে অফরাধ হউয়ান? এই দুই অফরাধর বিয়াফারে স্বয়ং যুদ্ধর ঘোষণা দিয়ে দে হনে? আল্লাহ। এত্ত এক অফরাধ অইয়ে দে সুদ, আর এক অফরাধ অইয়ে দে হক্কানি ওলামায়ে কেরাম অলল্লাই বিদ্বেষ রাহন, বেয়াদবি গরন। ইয়ান এন এক্কান মারাত্মক পর্যায়র অফরাধ দে, ফতুয়ার কিতাবর মইধ্যে আছে দে, من أبغض عالما بغير سبب ظاهر خيف عليه الكفر। হনিকিয়ে যদি শরীয়তর হনো একজন হক্কানি আলেমল্লা বিদ্বেষ রাইক্কে, কিয়ল্লা বিদ্বেষ রাইক্কে দে? মৌলভী ইবা সুদ হায় দে নয়। কিয়ল্লা বিদ্বেষ রাইক্কে দে? অনর জাগা সম্পত্তি মারি হাইয়ে দে নয়। কিয়ল্লা বিদ্বেষ আছে দে অনল্লাই? অনরে ঠকাইয়েরে জাগা 2 গন্ডা হারি লইয়ে দে নয়। কিয়ল্লা বিদ্বেষ রাইক্কে দে? নোয়াজ ন ফরে দে নয়। কিয়ল্লা বিদ্বেষ রাইক্কে দে? ঠ ঠ গরে দে নয়। হনো হারন ছাড়া শুধু ইবা আলেমরে আলেম হিসাবে, হদুড়া আঁত্তুন মাথার টুপি অদ্দো মুখত দাড়ি, এই সুরত ইবা দেইলে অদ্দো ঘিন লাগে দে, নাউজুবিল্লাহ। এইল্লা হুদুম মানুষ আছে, তারার মেজাজর মইধ্যে সেই ইহুদি খ্রিস্টান এবং নাস্তিক অলে এন ভাবে ব্রেইন ওয়াশ গরি ফেলাইয়ে দে, ইতারা দাড়ি টুপি, মসজিদ মাদ্রাসা, ইন দেইলে মাত্তর কোয়াল করাই ফেলে। এইল্লা হুদুম মানুষ আছে। হদে এইল্লা যারা, ইন ইতারা রসুলর সুন্নত ধারণ গরিগিয়ে কা, এতাল্লাই আঁই বিদ্বেষ রাহি দে। এইল্লা যদি অয়, ফতুয়ার কিতাবত আছে দে, خيف عليه الكفر, মানুষ ইবা মারা যাইবার সতি কুফুরির উঅর মারা যনর আশঙ্কা আছে, নাউজুবিল্লাহ। এতাল্লাই এই দুইয়ান অফরাধত্তুন নিজরে বাঁচাই লইবা। এক্কান হইলাম দে সুদ, আর এক্কান আলেম ওলামাল্লা বেয়াদবি। ইন অইয়ে দে মারাত্মক ক্যান্সার সমাজল্লাই। সমাজ ধ্বংস অই যাইবো। কিয়া? সুদে হনোদিন গরিবরে ডঁর অইতে ন দে। সুদর মানি কি? ধনী ধনী থক, গরিব আরো মরক। সুদ মানি কি? সুঁডো দিবা সুঁডোক, নয় বেব করে মরি যক গই। ইতে এগোজা বারাত তাহক। এন ন? উগ্গো মেসাল দিলে বুঝিবেন। মানুষ দি মেছাল দিলে বউত মানুষ গুস্সা অই যাগই। ও দা সুদ খাই বুলি হইয়্যে, ও হইবো এতল্লা। ওঁল দিয়েরে দিরিয়া। ইবা উগ্গা মানুষ ধরো, ইবা উগ্গা মানুষ। ইবা ডঁর মানুষ, ইবা গরিব মানুষ। ইন সমাজর মইধ্যে চলের দে এইল্লা। গরিব মানুষ ইবা যেত্তে ডঁর মানুষর এডে গেইয়্যে, অমো, 2000 গো টিঁয়া উধার দঅ না। আঁর ফোয়াত্তু অসুখ দে, টিঁয়া নাই ওডো। সুতুরিয়া বাজারর মইধ্যে ওডা আঁই 113 টিঁয়া ব্যাখ্যা গরি আইস্যি দে, আঁর অমো টিঁয়া নাই, এক্কা দোয়া গরিস। কর্জল্লা গেইয়্যের, টিঁয়া নাই হঅ না, কর্জল্লা গেইয়্যের, আর জনর এডে গেইয়্যে, ইতো একই জোয়াব। কর্জ হইলে কিয়া টিঁয়া ন দে? আর জনে হঅদ্দে, তোর ফোয়াত্তু অসুখ বেশি নে? হঅদ্দে, হঅদ্দে, হনি মিক্কা টিঁয়া ন ফাবি। তুই হাত্তু ফাবি? হঅদ্দে, ইতার এডে যা। হড়িতে তো টিঁয়া নাই বুলি 113 টিঁয়া হজ্জ গরি গিয়ে দে এডা। দুয়ান যিয়ানত্তু হজ্জ গরি গিয়ে হইয়্যে, ইতে এক্কা মেসেজ দিয়ে দে, তুই সদর ইবাল্লা যোগাযোগ গর। হবি দে, অমুকরে আঁরে 2000 গো টিঁয়া দিতে হঅ, এক মাস বাদে ইতারে আঁই 3000 টিঁয়া দিম। ইতে দিবো দে হদুন? 2000। ইতে দিবো দে ইতারে হদুন? 2000। এডে ডঁর মানুষ হন্না? ইবা। ডঁর মাইনষত্তুন টিঁয়া আগে অইতে আছে 2000। ইতাত্তুন এক টিঁয়াও নাই। তইলে ইতে 2000 উন ইতারে দিয়েরে এক মাস বাদে ইতে ফাইবো দে হদুন? 3000। ইতে লইল দে হদুন? 2000। তো লইয়্যে দে 2000 উন এনা দিয়ে 2500 হত্তু দিবো? 2500 কেনগরি দিবো বে? এতল্লা সুদে গরিবরে মারি ফেলাই, ধনীরে আরো ধনী বানাই দে। তার মানি, ইতে যেত্তে যাইয়েরে এন হইয়্যে, হঅদ্দে আঁই সাবরে হঅ না, আঁই এক মাস বাদে 3000 দিয়ুম বুলি হঅ না। টেলিফোন গরি হঅদ্দে, অমুক আইস্যে দে টিঁয়াল্লাই, হঅ টিঁয়া নাই বুলি হঅ, হঅদ্দে নয়, এক মাস ফরে বলে 3000 দিবো। আমায় ইয়ান আগে হই ন ফারে নে ওডা। করজত অইলে ন দে। আরো ঘুরাইবো দে। আঁরে দুয়া করজ দঅ না। ওডা ইবা ফাঁচ অত্তর এক অত্ত। যা। আজিন্না আইস। আজিন্না গেইয়্যে, বেইন্না আইস। বেইন্না গেইয়্যে, ওডা যে সাত ন গরি। জোহর অত্তত গেইয়্যে, বেলটিকির মইধ্যে টিঁয়া ন দে ওডা। এত ফতুয়া জানে দে বাজি। ঘুরাইয়্যে। ন দে। এতল্লাই আর একজনে হঅদ্দে, তুই ঘুরাত থাইত ফারিবি, স্যান্ডেল হলিজি গইত্ত ফারিবি, দিতে তুই টিঁয়া বাইর গইত্ত ফাইত্তি ন করজ। তুই হঅদ্দে কেন গইত্তাম? হঅদ্দে এক্কা গরি কিয়ার এতা হবর দে ইতারে। ডেইলি 20 টিঁয়ার দরে দিয়ুম যা, 120 টিঁয়া ডেইলি। হদুন আছে দে মাস সুদি, আর হদুন আছে দে দিন সুদি। ইতে অইয়্যে দে দিন সুদি ও। হঅদ্দে ডেইলি 20 টিঁয়ার দরে লইস। হঅদ্দে ওডা ইয়ান আগে ন হবি নে? হঅদ্দে এই যে ধনী মানুষ, ফইসাওয়ালা মাইনষে সুদি, গরিব মানুষ যেত্তে করজল্লা গেইয়্যে ঘুরাইয়্যে নে ন ঘুরায়? এতল্লা সুদর প্রথম শাস্তি কি হইয়্যে দে? কিয়ামতর মাঠত আল্লাহ ইতারারে ফাগল বানাই তুলিবো, ঘুরি ঘুরি উডিবো দে। হতন ইক্কা যাইবো, হতন ইক্কা যাইবো। কিয়া? ইতারারে ঘুরার কা? হঅদ্দে আঁর অভাবী নিরীহ বান্দা অলরে দুনিয়াত করজল্লা গেইয়্যে দে ঘুরালি দে। এতল্লা তারার প্রথম শাস্তি অইবো দে কিয়ামতর ময়দানত কোটি কোটি মানুষর সামনে ফাগলর মতো সুদি অলরে আল্লাহ তুলিবো। তইলে সুদ অইয়্যে দে হারাম, ব্যবসা অইয়্যে দে হালাল। আল্লাহর হাঁছে যদি নিজর সমস্ত দোয়া কবুল গরাইতো চাইলে, হউয়ান জিনিস পবিত্র রাহা ফরিবো হইলাম দে? এক্কান অইয়্যে দে জুবানরে মিছা হতা, গিবত, শেকায়ত, ইনত্তুন হেফাজত গরা ফরিবো। মুখ ফাক অওয়া ফরিবো। 2 নম্বর অইয়্যে দে ফেট ফাক অওয়া ফরিবো। এই দুইয়ান জিনিস যেই মানুষর পবিত্র অইবো, ইবা জমিনত বইয়েরে রব্বানা হইতে দেরি, সাথে সাথে আরশে আজিমর মইধ্যে ফোঁছতে দেরি অইতো ন। সুবহানাল্লাহ। ইয়া যে আঁরা এদিক্কিন দোয়া গরির, হনো দোয়া আল্লাহর হাঁছে কবুল ন অর। হারন কি? হঅদ্দে মানুষ অলর জুবানও হারাফ অই গিয়্যই, ফেটও হারাফ অই গিয়্যই। জুবানও হারাফ অই গিয়্যই, ফেটও হারাফ অই গিয়্যই। যার হারনে বন্দায় এত হাঁদের, ফিলিস্তিনল্লা হম হাঁদা ন হাঁদে। হনো ডইল্লা সঠিক এক্কান উল্লেখযোগ্য গুরুত্বপূর্ণ হনো খবর আঁরা ন ফাইর। হারন কি? হঅদ্দে তামাম পৃথিবীত ইমানদার গনাত থাইলেও তারার আখলাক চরিত্র এবং তারার উঠা বসা, হানা ফিনা, ইনর মইধ্যে এন ভাবে হারাম ঢুইক্কে দে, হারাম হাইয়েরে আল্লাহর হাঁছে দোয়া গইল্লে আল্লায় দোয়া কি ন গরে? মুসা আলাইহিস সালাতু ওয়াস সালাম তুর ফাআরর মইধ্যে আল্লাহর লয় হতা হইতো যাইতো। হন ফাআর? তুর ফাআরত। পৃথিবীর জমিনত বলে ফাআরর মইধ্যে সবচেয়ে ছোড ফাআর দে তুর ফাআর, কিন্তু আল্লার হাঁছে বেশি সম্মানী ফাআর দে তুর ফাআর। أقل جبال الأرض طور وإنه لأعظم عند الله قدرا ومنزلا। আল্লার হাঁছে বেশি সম্মানী। এই তুর ফাআরত হতা হইতো যাদ্দে, ফথর মইধ্যে বলে মানুষ উগ্গা দেইক্কে দে, ইবা হাঁদি হাঁদি আল্লার হাঁছে দোয়া গরের। একদিন, দুই দিন, তিন দিন, চাইর দিন, এক সাপ্তা, দুই সাপ্তা, এক অজা দোয়া ইয়ান গরেদ্দে। মুসা আলাইহিস সালামে বলে হতার ফাঁকদি একদিন আল্লারে হদ্দে, আল্লাহ, আঁই এ বিশ্বত উগ্গা বন্দা দেইলাম দে ফথত। ইবা অনর হাঁছে দোয়া গরের। অনর হাঁছে দোয়া গরের। কিন্তু আঁই ফত্তিন দেই দে দোয়া গরেদ্দে অদরগান। দোয়া গরেদ্দে অদরগান। তার মানে দোয়া কি নঅ অয়? কবুল নঅ অর। ও আল্লাহ, দুনিয়ার সরকারে দিলে ফুরায়, দুনিয়ার সরকারে দিলে ফুরায়। অনে দিলে তো নঅ ফুরায়, আল্লাহ দিলে ফুরায় নে? নঅ ফুরায়। এতাল্লা বন্দার সমস্ত প্রয়োজন ফুরা গরিত ফারে দে হনে? আল্লাহ। এক বন্দায় আরেক বন্দার প্রয়োজন যথাযথভাবে কি গরি নঅ ফারে? এনে চেষ্টা গরে দে, এতাল্লা ভোটর আগদি তারা এন হয়, আমাকে একবার সুযোগ দিয়ে দেখেন, আমি আপ্রাণ চেষ্টা করব আপনাদের সেবা করার জন্য। হয়, হয়। ইতে চেষ্টা গরিবো হদ্দে। সম্পূর্ণ প্রয়োজন যাত্তু যে টাইমত যিয়ান যেভাবে লাগের, ইন বেগ্গিন চেয়ারম্যান হঅ, এমপি হঅ, এমনকি প্রধানমন্ত্রীয়ে ফইয্যন্ত বন্দা বেগ্গুনর জরুরত ফুরা গরিত ফারিবো নাকি? তইলে কিয়ল্লা নঅ ফারেদ্দে? হদ্দে যিয়ান দি ফুরা গরিবো, ইয়ান তো যারা ফুরা গইত্তো চার ইতারাত্তুনও লাগের। কি দিবো? চইল দিবো। চইল শুধু জনগণে হায় দে নে নাকি প্রধানমন্ত্রীও হায়? ভাতেরই। চইল বিতরণ গরিবো তো চেয়ারম্যানে। তো চেয়ারম্যানে ভাত নঅ হায়? তেল বিতরণ গরেদ্দে মেম্বরে। তেল মেম্বরত্তু নঅ লাগে? শীতর হঅর বিতরণ গরেদ্দে এনএসআইয়ে। ইন ইতারাত্তু নঅ লাগে শীতর হঅর? তা অদে নিজত্তু লাগে দে জিনিস ইয়ান দি আরেকজনর পরিপূর্ণ প্রয়োজন ফুরা গরি নঅ ফারে দে কিয়ল্লাই? ইতাত্তুনও লাগেদ্দে। এতাল্লাই আইয়্যে দে 12 কেজি, এডে দে দে 8 কেজি, 8 কেজি হন্দি হাডি ফেলাইয়্যে ইতে। আইয়্যে দে এক্কান হম্বল, ডাঁডো ইন, এডে হম্বল ইন আইতে আইতে এক্কেবারে চাক্কাত গুঁ অইয়েরে আইস্যে ফান ফিরফিরি ফাতল অই যাগই। কিরে ঘটনা কি? বোসারত লেইক্কে দে এক্কান হম্বলর দাম 1600 টিঁয়া, দিয়ে দে 160 টিঁয়া। 16 ইবা লেইক্কে তো। 160, ওই ইন্দি শূন্য আর দুয়া তিন্না বাড়াই দিলে অই নঅ যার গই নে? 1600 টিঁয়া অই নঅ যার গই নে? দুয়া শূন্য বাড়াই দিলে। উগ্গুয়া শূন্য আছে তো, আর উগ্গুয়া বাড়াই দিলে 1600 অই নঅ যার গই। এইল্লা বোসর তোসর লইয়েরে জনগণর হক ইন মারি মারি হাই। এই বোসারর মইধ্যে বানাই টানাই দিয়েরে, ইতে মনে গরেদ্দে আঁই আরি গিয়ি গই। নঅ? কিয়া হই নঅ ফারে? বউত টিঁয়া ফাইয়্যি হদ্দে। আঁই হদ্দে এডে বোসার জমা দিয়ি দে বিল ফাস অই গিয়ি। তুই মনে গরি গিয়ো নাকি? দুনিয়াত কিয়াই হই নঅ ফাইল্লো, হইত ফারে দে হনে? আল্লাহ। তুই এডে না বোসারর মইধ্যে শূন্য উগ্গুয়া বানাই দিয়েরে 160 টিঁয়ারে 1600 বানাইয়্যো। ইন এই দেশর সরকারে না ঠার নঅ ফায়। আল্লারও সরকারর মইধ্যে ইন উডি নঅ যাগই বালাব। কিয়ামতর ময়দানত যঅনর সাথে সাথে বেগ্গুন বাজি যাইবো। মুসা আলাইহিস সালামে হদ্দে, ও আল্লাহ, অনত্তু তো দিলে নঅ ফুরায়। কিয়া, অনে যিন দিবেন ইন অনত্তু নঅ লাগে। যিন আঁই আরেকজনরে দিয়ুম, ইন যদি আঁত্তু নঅ লাগে, দিতে আলসি লাইবো না? আঁত্তু যদি লাগে, তইলে দিবার সইত এক্কা চিন্তা গরি দিয়ুম। এই বেগ্গিন দি নঅ ফেলে ছোড়া, আগে হেশ, বাদে দরবেশ। হয় নে নঅ হয়? মুসা আলাইহিস সালাম আল্লারে হদ্দে, ও আল্লাহ, আজি এক সাপ্তা ফইয্যন্ত দেইলাম দে ইবা দোয়া গরেদ্দে অদরগান। অনে ইবার দোয়ান এক্কা কবুল গরন না। কেন ইতে দোয়া কবুল গইল্লে ইবার জিনিস্সান দঅন না। আল্লাহ পাকে বয়ান ফরমান, ও পয়গম্বর মুসা, ওই আঁর বন্দা ইবায় আঁর হাঁছে হাঁদি হাঁদি দোয়া গরেদ্দে ইয়ান ঠিক। আঁই দিলে নঅ ফুরায় দে ইয়ানও ঠিক। কিন্তু তুঁই হবর লইয়েরে চঅ গই, দোয়া গরেদ্দে বন্দা ইবার مطعمه حرام وملبسه حرام। ও পয়গম্বর মুসা, ইবায় দোয়া গরেদ্দে ইবা ভাত যুন হাইয়েরে আই দোয়া গরের, ভাত উন অইয়্যে দে হারাম। হঅর ফিন্দে দে এডেও সুদর টিঁয়া আছে, হারামর টিঁয়া আছে। হারাম হাইয়েরে, হারাম টিঁয়া দি হঅর ফিন্দি, চোগর ফানি নাকর শিন এক্কান দি গরি, আমি আল্লার হাঁছে যত দোয়া গরিবা গর, আল্লায় হদ্দে আঁর হাঁছে দোয়া কবুল অইতো নয়। چون شکم را پاک داری از حرام، چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. علم و حکمت زاید از لقمه حلال، علم و حکمت زاید از لقمه حلال، عشق و رقت زاید از لقمه حلال. এতাল্লাই আল্লার হাঁছে দোয়া গরন, তৌফিক চঅন। আল্লায় আঁরা বেগ্গুনরে হালাল ভাবে উপার্জন গরি, হারামত্তুন বাঁচি, হালাল পন্থায় উপার্জন গরিয়েরে, অল্ফ হায়াত ইয়ান হনমতে আল্লার এবাদত গরি গরিয়েরে আল্লারে রাজি গরি হাডাইবাল্লাই তৌফিক দান গরক, বেগ্গুনে হঅন আমিন। আমিন। সুদত্তুন বাঁচো, সুদত্তুন বাঁচো। সুদ এমন মারাত্মক দে, স্বয়ং আল্লায় যুদ্ধর ঘোষণা দিয়ে। হনে? জি, আল্লাহ। আল্লায়। যদি হয় দে না আঁরা যুদ্ধ গরিত ফাইজ্জুম, তইলে অনর গালত হনিক্কা আর ন দিবো। হনো মৌলবি অনর গালত যাইছে, এই সুদ ন হাইস ন হইবো। হন আছে হই দিয়ে। এরফর অনে যদি হন দে, আঁই হাইয়ুম কেন ইয়ে দে, ইন অনে জানন, অনর আল্লায় জানে। অনে যদি এরে জাহান্নামর আজাব সইজ্য গরিত ফারন, অনে যদি এরে আল্লাল্লা যুদ্ধ গরি আটি আইত ফারন, তইলে সুদ হন গই, অসুবিধা নাই। আর যদি হন দে না, আঁই জাহান্নাম সইজ্য গরিত ন ফাইরগিয়ুম, আঁই আল্লাল্লা যুদ্ধ গরি আটি আইত ন ফাইরগিয়ুম, তহন সুদত্তুন বাঁচো, সুদত্তুন বাঁচো। আল্লাহ বেগ্গুনরে তৌফিক দান গরক। আমিন। আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.